पुष्णन्ते। ओम नित्य गृह भवन्तु सः। ওম অগ্নি পুতা নামাধিপতয়ে স মাতব্য হস্মিন কত্রেন সামাশিষ্য পুণ্য রুদ্ধা মণি কর্মণ্যহম দেবসুত সাহা ইদং ভূতাধিপতয়ে। ওম ইন্দ্র জ্যেষ্ঠ নামাধিপতয়ে হস্মিন ব্রাহ্মণ হস্মিন দিফে মনে হলে বাকছে শিষ্যাসং পুনর দাস্মিনং কর্মাহং দেবশত সাহা ইদং মিন্দ্রায়। অং যম পৃথিবী অধিপতৈ স মাতস্ব হস্মিন ব্রাহ্মণ অধিপতয়ে। অং বায়ুর অন্তরি সখ্যাদি অধিপতয়ে মাতব্য হস্মিন ব্রাহ্মণ হস্মিন কত্রেন সমন্য শিষ্যানং পুনরুদ্ধা হস্মিন কর্মাহং দেহাহতি সাহা। ইদং বায়বে অন্তরিক্ষ সাক্ষদি অধিপতয়ে। অং সূর্য দিহ অধিপতয়ে স মাহস্ত অস্মিন ব্রাহ্মণ অস্মিন ক্ষেত্রস্য শিষ্যাসং পুনরুদ্ধা অধিপতয়ে মাতাদি ব্রহ্মাদি ক্ষেপাস্য পুনর কর্মাহং পশাহতি। ইদং মিত্রায় শত্রনামাদি অধিকং বরুণ অস্মিন অধিপতয়ে স মাতস্ম অস্মিন ব্রাহ্মণ অস্মিন ক্ষেত্রাসা মাসাসি সাং পুর দয়াস্মিনং কর্মাহং দেবাহং দেবস্য ইদং বরুণাং আপাদি অধিপতয়ে। অং সমুদ্র সুত সমাদং মাতস্ম হস্মিন ব্রাহ্মণ হস্মিন ক্ষত্রেণং কর্মহং দেবাহং সাহা ইদং সমুদ্রায়ং। যেটা উচ্চারণ সাহা কইতেছে না, আসলে কি সাহা না সোহা? তো সয় বয় আকার আছে, তো সাহা কই যেতে তো অং অন্নং সম্ভ্রাঞ্জ অধিপতয়ে স হস্মিনং ব্রাহ্মণং ক্ষেত্রয়ং পুনরজ্জা কর্মাহং দেবাসুতং ইমং অমন্যায়ং সমুদ্রায় অধিপতয়ে। অং সুম ঔষধি নামাদি কস্মিনং ব্রাহ্মণ অস্মিন পুনরুজ্জা কর্মাহং দেব্য পুণ্যাহং ইদং সুমায় ঔষধি নামাদি পতয়ে স্বাহা। অং সবিতা প্রসবা নামাদি।